আমরা আছি ইব্রাহিম মস্তান শাহর মাজারে। আপনারা জানেন যে শ্রীপুর বিশ্বনাথ প্রতি বছর 3 দিন ব্যাপী উরুস হয়, বাৎসরিক উরুস। সেই উরুসে এই মুহূর্তে আমরা অংশগ্রহণ করছি। আশা করি আপনাদের ভালো লাগবে, আপনারা আমাদের সাথে থাকবেন। প্রচুর মানুষের সমাগম। আজকে দ্বিতীয় দিন, 3 দিন পর্যন্ত এই প্রোগ্রাম চলে। দ্বিতীয় দিনের যে অবস্থা, আমরা সেটা আপনাদের কাছে উপস্থাপন করছি। চলেনি? আচ্ছা, আচ্ছা। ও, কিতা খবর বল? কেনে অত মানুষ বেশ বন্ধ হইতো অনে? গতবার লাগলো না নি? লস হইব নি? যাই হোক, অনেক ভাই বন্ধুরা কিন্তু এসেছেন এই যে ঐতিহ্যবাহী উরুস শ্রীপুর বিশ্বনাথ, শ্রীপুরের এই ইব্রাহিম শাহ মস্তান শাহর উরুস মোবারক চলতেছে এবং বিভিন্ন দোকান এখানে বসেছে বিভিন্ন ধরনের। আমার প্রবাসের ভাই বন্ধু যারা আছেন, আমরা অবশ্যই আপনাদেরকে এই বিষয়গুলো উপস্থাপন করছি, কারণ প্রবাস থেকে বসে আপনারা অনেকেই মিস করে থাকেন। এই দৃশ্যগুলো যেন আপনাদের ভালো লাগে, সেই জন্য কিন্তু আমাদের করা। পাওয়া যায়নি? টেকা দি না ফ্রি? ভালা আছে, টেকা দি পাওয়া যায় না ফ্রি পাওয়া যায়? টেকা দি না খাওয়া লাগে নি? আর বালা আর বাদ দি কিতা করতে? টেকা যেবায় কম অবায় খাইমু। ফ্রি অইলে কিবা আচ্ছা আমরা খাইলাম। ওই বালা বালা জিনিস তো বানাইরায়। মাল মরের নি? বাইরে তুমি আইছো নি রো? আছো তো বালা? তোমার শরীর কত বালা নি? ই উদলা শাহ, উদলা শাহ। গেছলা নি ভিতরে? কোন দিন আইছো? 2 দিন ধরি আইছো নি? শরীর কত বালা হয় তো? কেনে? ও 12 দিন থাকি ওলা চলের নি? ইয়া মালিক, আচ্ছা। এ বউ, খাও কিন্তু আইরাম বাদে। এরা অইলো গি রসুলগঞ্জ। ওই। কোন দপ্তরর? ছাতক থানা? বড়াঢুবা। আচ্ছা, গল্লা কিতা? গল্লা ইটা কিতা? ইসুফপুরের। ওটা দিবি। তামাক এক গুরু। ও, তামাক এক গুরু। তামাক এক গুরু বাজুন। ওই, ওই। আছে না। যাই হোক, আমরা দেখলাম যে বিশাল অবস্থান। ও ভাই সাহেব, আপনি কই থাকি আইলা? ওই। দেখরা নি, সুন্দর লাগের নি? কিলা লাগের তে? সুন্দর লাগের নি? ইয়া মালিক। উরুস আনতে পড়ি গেছে, আজকে উরুস আইয়া বাসা। চাচা, কিতা রে বউ? ভালা আছো নি? চলের তো। যাই হোক, আমরা আপনাদেরকে দেখাচ্ছি যে উরুসের যে বিষয়, আসলে মস্তান শাহ, ইব্রাহিম মস্তান শাহর মাজার বাৎসরিক উরুস চলতেছে এবং এই উরুসের অনুষ্ঠানে আমরা অংশগ্রহণ করছি আপনাদের জন্য। এই যে বিশাল অবস্থা আপনারা দেখেন, অনেক মানুষ প্রতি বছর কিন্তু এখানে অংশগ্রহণ করেন, লাখো মানুষ এই 3-4 দিনে এই উরুসে অংশগ্রহণ করেন। আমরা আপনাদেরকে দেখানোর চেষ্টা করলাম, আশা করি আপনাদের ভালো লাগবে। সিলেটের ম্যাগাজিন টিভি থেকে আমরা এখানে বিশাল একটি হোটেল রয়েছে, এটা আমরা দেখাতে পারি নাই, কিন্তু তারা কই? তারা গেল কই যে? তো যাই হোক, এখানে একটি বিশাল হোটেল রয়েছে, হোটেলের খাবার অনেকেই গ্রহণ করছেন। আমরা আশা করি ভিডিওটি আপনারা সবাই দেখবেন এবং সাথে থাকবেন। উরুসের যে অবস্থা, যেটা আপনারা দেখছেন, এটা মরের। এখানে, এখানে। আজকে ব্যবসা মান্দা নি? সব মান্দা নি? কিতা খবর? আপনে কোন থাকি আইলা? আমি তো আইছি ওই আশুগঞ্জ থেকে। আশুগঞ্জ থেকে। কিতা কইবা যে, ও দেখলাম মনে হতে কি নাই। গেল। মায়া লাগাইছে রে বন্ধু, মায়া লাগাইছে। নাচো যাবে? নাচো। ভাই, ভাই, ভাই। মায়া লাগাইছে রে বন্ধু, টাইনা ফালাইছে। কাছে আসো রে বন্ধু, এই, মায়া লাগাইছে। এই, ইবা বন্ধু দেখি। ওবা। ওরা হয়তো বন্ধ। ইখান দেখি বন্ধ। ও, অউনি সারা। ইবা নাই রে, হুতো গলাইও। ও, ওটা নি, তৈয়ার অইছে না। ওনে তো প্রতি বছর অইবা নাই রে। গান কুনানো? গান তো আইলা না, মোটামুটি থোড়া গান দেখো তো ভিতরে গিয়া দেখি তা। কোনো নি? আর নাই নি? আর কই? কোথাও নি? আইলে তো নামাজ পড়তায়। নামাজ পড়ছো নি? আবার পড়ছি। কোন গাঁও থেকে আইছো? আমার বাড়ি তো আমতই। হ্যাঁ, অত দূর থেকে আইলা গিলা ওটা? তুমি রাইতে যাইবা গিলা? আমি নি, গাড়ি আছে। গাড়ি আছে নি? ঠিক আছে, খেয়াল করে যাইও। আসলে, আইও, ভাই, দেখি না গিয়া। আরে, বিয়াই লোকখান ছাড়াও, বাদে ফোন দিবা, ফোনে বের লাগে। এই, কিতা খানি, খানি কিতা? খালি বিরিয়ানি কিতা? ডিমও দেখি লগে। ও তো দেখি আর পেট ভরে। আগুয়া বিরিয়ানি নি? বুনা চানা, বুনা চানা। এ হলো খালি বিরিয়ানি, বেতুর। বেড়া লাগাইছে। এ মোটা হোটেল করছো রে বা তোমরা, হ্যাঁ? এই, আচ্ছা না। কয়জন আইছো তোমরা? কয়জন আইছো? আইছি 10-12 জন। এই, একটু সাইড লও, একটু সাইড লও। কত সময় থাকবায়? অখন ভিতরে যাইবায় নি? আমি অনো আছি, ওই সময় যাইবা আমারে। ঠিক আছে? এই! কাস্টমার নাই নি রে ভাই সাহেব অকল? কাস্টমার নাই নি? খালি মোবাইল টিপাইরা, কাস্টমার নাই? নাই, কাস্টমার নাই, খালি মানুষ দৌড়ো। খালি হোক না। বেটারে মাতে যাও। ওরে বাবা, কও, কিতা কইতা কও? ইতা কিতা বা, ইতা কিতা? ইতা কিতা? ও চালান দিয়া আনিলি নি মানুষ। এইটা ফালাই কিতা বা? ও ভাই, এগুতি ফালাইলা কিলা দেখি? ইটা দি ঘুরাইয়া দিলে না নি? হ্যাঁ। আংটিটা আটতো নায়, মরা ঘরো, আত্রি ঘরো, যে কোনো ইটা আর কোনো ইটা আর ভাই। ইটা ঘুরাইলে খাফে মানে করে সুখ থাকতো না। সে খাফে কিলা দে আংটি? ও, বুঝি, ইটা নিজের বুঝি। কেরামতি না কিতা? কইয়া দিলে আপনি কিতা পারবা? কইয়া দিলে গুণগত মান কিতা আংটির? ইটা তো ধাতু করে কাম করে, কোনো কোনো বেটার ধাতু সুন্দর তো দিন। ধাতু কখনো হয় না বা মানষর, আগর লাখান হয় না মানষর। হ্যাঁ, ওটা আরো বেশি। কোন না? কোমরে ধরা, আরো একটা দুইটা জিনিস বাংলাদেশের প্রত্যেক ঘরে। ও দারুণ কোমরে ধাতু আর কোমরে ধরা না নি? ও দারুণ কোমরে খাইলো রে বাবা রে। ওই তো কোমরে ধরা। লাগাইবা। এটা কত করে এটা? একটা 20 টাকা, আর ভাই আছে 20 টাকা। কতদিন পর্যন্ত মিলবো ইনো? আমারে কাল পর্যন্ত পাইবা। ইয়া, 20 টাকায় কোমরে ধরা কমি যাবো, মাসে লাখ লাখ টাকা খরচ করে, কামায় না। 20 টাকা দে, ও 20 টাকার মাঝে বসে। হ্যাঁ? অনো 20 টাকার তাবিজে অনো ও 20 টাকায় কামাই যাবো রে ভাই, কোমরে ধরা যারা আছে, আইতায়। আইতা। 20 টাকার তাবিজ লাগাইবা, কোমরে ধরা আছে। কিতা কইতো চাও, কেন আলি? চাচা, বাড়ি কোন দেশে রে বউ? চাচার বাড়ি ময়মনসিংহ। না, না, ময়মনসিংহ না। নেত্রকোনা। নেত্রকোনা। আচ্ছা, নেত্রকোনা। ইটা কত করি কালাগুন? 100 টাকা। ইটা কমে নি কোমরে ধরা? না, ইটা ইগু কিতা লাগি? এমনি fashion. Fashion, fashion. Gift করার লাগি, জানি? হ্যাঁ। চলে নিতে? চলে ইনশাআল্লাহ। আচ্ছা, আর বলছি, চাচিরে কুনটা কইলাও? চাচি তো লগে নাই। জি না। কইলাও, বা চাইয়া কইলাও, চাচি দেখরা বা। না, না, চাচি দেখতা নাই। দেখতা নাই। ও মাথা টাইন বেলা, কোন মাথা টাইন আইছে? ইনো তো দেখা যায় আংটি। চাচার নি আংটি, ও মুরব্বি বেটার নি? না কার? আপনার নি? ও, ঠিক আছে রে ভাই, শুনো। আপনার নি? ইটা কিতা বা সাপটা, না, সাপ না আবার। তাবিজ দেখিয়া। ইটা আগে বেশি বেশি পাওয়া যাইতো রে, আতর তাবিজ উবিজ ওটা। ইয়াসিন সূরা ওটা, অখন কম পাওয়া যায়। কেমন চলে ইটা অখন? বেশি চলে না নি? আচ্ছা, আচ্ছা। তাও ঠিক আছে। আমরা ওবাদি যাইগি, দেখি বা তা আন্দার সারা। তা আন্দারি দিকে কিতা করতাম, ওরা রাখি দেই। তোমার নি ইটা? কত করে বেচরায়? দোকান নয়, আর চুন আকটাই দিরায়। একটা না কিতা দোকান হবো? ও, আকটাই। এ সারা তোমার নি? বালা একটু মাল লইয়া বইলা, দেখতে তো সুন্দর মন্দ ভালা লাগে। পুঞ্জি একটু বাড়াইয়া জগৎটা একটু সুন্দর লাগে। মাল মার পুঞ্জি নাই। তো যাই হোক, আমরা আপনাদেরকে এই যে ইব্রাহিম শাহ মস্তান শাহর উরুসের যে আয়োজন, সেটা কিছুটা দেখানোর চেষ্টা করেছি। তবে আয়োজনে গান বাজনার যে বিষয়টা, সেটা এবারের বছরে ভিন্ন মনে হচ্ছে। কিতা বা, এবার স্টেজ কটা? এটা আছে সাতটা। আছে দুইটা না তিনটা। ঘরর ভিতরে মনে হয় তুমি মুখস্থ মারি দেও না কিতা? মুখস্থ একবারে। ঘরর ভিতরে লাগে স্টেজ। ঘরর ভিতরে স্টেজ হইব কিলা? ওই স্টেজ আছে। না, ঘরর ভিতরে একটা আর বারা একটা। ও দুইটা হনি। তো গতবার লাখান ইবার নাই, আর কমি গেছে। ও। যাই হোক, যারা আছইন সকাল, আইউক্কা, দেখিয়া যাউক্কা গিয়া কপালক। বেশি থাকার মতো ভরসা নাই। আর মেঘু আইব নি ইবার? না, না, মেঘা ভরসা আছে। মেঘু আয় প্রতি বছর, মেঘা না নি? মেঘ আয়, মেঘ আয়। তো ইবার মেঘ আইতো না কেনে? ইবার মেঘ আয় না, দেখি যাও। আশা করা যায়। তোমার জন্য নি, এর মাঝে ডাক দি মেঘ আইব। বরাবর। বরাবর তো মেঘ আইলো। আমিও দুইবার আইছি, এর আগে মেঘ আইছে। তো ইবার আইতো পারে, টাইম আছে। আর না আইলে লাস্টর দিন আইতো পারে। আইতো পারে। আইতো পারে। সম্ভাবনা আছে। হয়। গোপালের বান্ধব আছে। গোপালের বান্ধব আছে। চাচা বাড়িও নি? ঘুমাইতা, ঘুমাইতা না আজকে? ঘুমাইতা নায়? ঘুমাই না। কুটুম উটুম আইছইন নি বাড়িত? ঘর ভরা? ঘর ভরা নি অকল? ও, ঠিক আছে। যাই হোক, বাৎসরিক উরুস মোবারক, ইব্রাহিম মস্তান শাহর উরুসে আসলে এই এলাকার আত্মীয় স্বজন যে যেখানে আছেন সবাই কিন্তু এই সুযোগে একটু আসার ব্যবস্থা করেন, এবং এই এলাকার মানুষ যারা আছেন তারাও এর আগ থেকে পুঁজি উজি রেডি করেন, মেহমান উমান আসবেন একটু খাওয়ানোর জন্য। জি, চাচারে একটু দেখাও। চাচি ভালা আছইন তো? আমরা সালাম দিও। কইও বহুত ফুরুতাইন্তে সালাম দিছইন। আমরার লাগি দোয়া করতা, হ্যাঁ? ওকে। ভালা থাকউক্কা, আমরা বাদ দিলে আমরা ভাই, আন্দোলন চালায়। জি ভাই, ইটা কিতা, কোন রিপোর্ট ভাই? ইগু দোকান আমার, ও গুট করলাম আর কি video. Live, live, live. Live আর কি। আপনার চ্যানেলের নাম কিতা? সিলেটের ম্যাগাজিন। জি ভাই। লাইভ কররা। ও, লাইভ দেখাইলাম আর কি, দেখাইলে কি তো মাজার উপরে। ও, গেছিলাম ও ভাই, ঘুরে আইছি। তো যাই হোক, আমার ভাই সাহেব আমার আল্লাহ খবর করলো, এটা আড়াই দিব। কি জায়গা? বাদ দিলাম নি? বাদ দিলাম। আর ও, তোমার কথা মানা লাগবো, তুমি ওই এলাকার মানুষ।